마스크를 이렇게 꽉 썼는데도 왜 계속 기침이 나올까요? 미세먼지 때문이라고요? 사실 그건 반쪽짜리 답입니다. 우리는 보통 이렇게 생각합니다. 기침은 미세먼지 때문에 나온다. 그래서 마스크를 쓰면 괜찮아야 한다. 하지만 현실은 다르죠. KF94를 써도 실내에 있어도 기침은 멈추지 않습니다. 왜일까요? 지금부터 그 진짜 이유 3가지를 알려드립니다. 첫 번째 이유는 건조한 공기입니다. 겨울 공기의 가장 큰 특징은 차갑고 건조하다는 겁니다. 이렇게 차갑고 건조한 공기를 들이마시면 우리 기관지의 안쪽 수분이 빠르게 증발합니다. 문제는 여기서 시작됩니다. 기관지가 마르면 우리 몸은 이물질이 들어왔다고 착각하고 기침으로 강제 배출을 시도합니다. 마스크가 먼지는 막아도 건조함까지 막아주진 못합니다. 두 번째 이유는 마스크 속 공기입니다. 아이러니하게도 마스크 안쪽 공기 역시 문제입니다. 숨을 쉬며 생긴 습기와 열이 마스크 안에 고이면서 미세한 자극 물질이 계속 머무르게 되기 때문이죠. 특히 오래 쓴 마스크일수록 섬유에서 나온 미세먼지와 침속 세균이 함께 남아 목을 더 자극합니다. 마스크를 썼는데 더 간질거리는 느낌을 받으셨다면 바로 이래서 그런 거죠. 마지막 3번째 이유는 보이지 않는 범인입니다. 기침의 원인은 항상 먼지가 아닙니다. 실내 난방으로 생긴 초미세 건조 공기, 환기 부족으로 쌓인 이산화탄소, 차가운 공기에 민감해진 기관지 반사까지 생각보다 다양한 요소들이 미세먼지 농도와 상관없이 기침을 유발합니다. 그래서 미세먼지 농도가 보통일 때도 기침은 계속 날 수 있는 겁니다. 그럼 어떻게 해야 할까요? 기침을 줄이려면 마스크만으로는 부족합니다. 실내 습도 40에서 60% 유지, 마스크는 하루 한두 번 교체, 따뜻한 물 자주 마시기, 잠깐이라도 환기하기. 이게 진짜 조합입니다. 기침은 먼지보다 공기의 성질에 민감합니다. 겉으로 보이는 것만 믿지 마세요. 깔면 깔수록 다른 이유가 숨어 있습니다. 도움이 되셨다면 좋아요와 구독 잊지 마시고요. 쏘리지의 더 고소한 이야기를 기대해주세요.